ও সাইমা, কি গরম, যাইতায় কিনা বাজারো? এরা ভালো? বাজারো তারা এখানে থাকবো আমি, ভুলবা যাই। বাহ, বাহ, বাহ। বাজারো যাইরায় আমার লাগি ফানগুয়া আনিও, ভুলবায় চাইও। আর কথা বলিলা, কুনু অসুবিধা নাই, খালি ফানগুয়া ঠিক রাখা লাগবো, তাই নি? আচ্ছা, আমি আইলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? জি না, ভালা আছইন? খান লইতাম। আমি তো রে বাবা তুমার লাখান বেকার নায়, আমার কত কাম কাজ আছে। বুঝলাম না মামা, আপনে দেখি ইলা মাতইন আমার লগে। তে তুমারে কিলা মাতাইতাম, হে? অউ যে নানকার খাইরায় আর দাদির গীত গাইরায়, অলা কিতা সারা জীবন চলি যিবো নি? চাকরি, চাকরি কইয়া কইয়া ঘুরায় রে বাবা। চাকরি মুখর কথা নায়। চাকরি বাবা সোনার হরিণ, বুঝছো নি? চাকরির মাত মাতিয়া কাম কাজ করো, কাম কাজ করো। আচ্ছা রে বাবা, তুমি অখন কিতা লাগি আইছো? জি না, ফাঁকানিত আইছি আর কি। ফাঁকানিত আইছো। দুই দিন যায় না, বট করি আইও। বেজান, বেজান খালি আও। মাইনষে দেখলে কিতা কইবা, কও চাই। বিষয় অইছে, আমি আসলে আপনারে না দেখিয়া থাকতাম পারি না তো। অউ তার লাগি আই একটু আর ঘন ঘন আর কি। তুমার রে বাবা, আচানক মায়া। অউ যে তুমি ঘন ঘন আইরায়, গাঁওর মানষে দেখলে কিতা কইবা তুমারে? গাঁওর মানষে কিতা কইতা ইনো? আপনারা আমার কুটুম, আর আমি আপনারার কুটুম, এর লাগি তো আমি আমার মামার বাড়ি হিসাবে আই। মামার বাড়ি যুদি আই, তে গাঁওর মানষে কিতা কইতা? বাবারে পুত রে, তুমারে কইরাম, তুমি অত ঘন ঘন আইও না। তুমি বেশি ঘন ঘন আইলে আমার উপযুক্ত ফুড়ি ঘরো আছে শিয়ান, মানষে খারাপ নজরে দেখে। বুঝলাম তো, খারাপ নজরে দেখে। এর বাদে তো আমার অউ মামুর বাড়ি হিসাবে তো আমি আই, আমার তো আর কেউ নাই ঘুরি ফিরি, এর লাগি তো আই আমি। আইও, কতদিন পরে পরে আইও, অত ঘন ঘন আইও না, মানষে খারাপ কয়। তুমি ডেইলি আমরার বাড়িত আও কেনে? তুমারে না কইছি না নি আমরার বাড়িত আইতায় না? ই কিতা কও? তুমাতান বাড়ি আইতাম না? তুমাতান বাড়ি যুদি আমি আইতাম না, তে আমি যাইতাম কানো? তুমি কই যাইতায় আমি জানি কিতা? আরেকটা কথা হুনো, তুমারে আগে আমি ভালাও পাইতাম, পছন্দও করতাম, বিয়াও করতাম চাইছি, কিন্তু আমার মা বাপে কুনু সময় বেকার ফুয়ার কাছে বিয়া দিতা নায়। আর তুমি চাকরি চাকরি কইয়া ঘুরবায়, কিন্তু তুমার চাকরিও অইতো নায়, বিয়াও অইতো নায়। তুমি তো জানো আমি চাকরির লাগি কত দৌড়াদৌড়ি করিয়ার, আর বর্তমানে তো প্রসেসিংও আছি, কইতায় পারতায় নায়, মোটামুটি সপ্তাহ 10 দিনর ভিতরে আশা করি একটা রেজাল্ট পাইলিমু, আশা করি আমার কল লেটার আইযিবো। এ বৃষ্টি, বৃষ্টি। কিতা আম্মা? ঘরো আয়। আচ্ছা, আইরাম। আম্মায় ডাকরা, আচ্ছা, আও, ঘরো আও। আব্বা, আব্বা। কে গো? আব্বা। মনি। কেমন আছো তুমি আব্বা? ও, ভালা আছি গো মাই, তুমি কিলা আইলায়? আমার আব্বারে খবর দিতায় পারলায় না, আমি আগুয়াই আনলাম নে। না আব্বা, তুমার কষ্ট অইবো না, এর লাগি আমি নিজে এর লাগি কিতা বেটি? কষ্ট কিওর? আমার ফুড়ি আইবো, আমারে কইবো না, আমি রাস্তাত গিয়া আগুয়াই আনলাম নে। না আব্বা, আমি তো বাড়ি চিনি, তাছাড়া তুমারে কষ্ট দেওয়ার কি দরকার? এই জন্য গাড়ি থেকে নাইমা একা একা হাঁটতে হাঁটতে চলে আইছি। ও বেটি মাই, তোরে আগেও আমি একদিন কইলাম বুলে ইলা মাততে না, আইজও তুই সাফারক করে মাতরে, এ কেরেং বেরেং মাত বেটি তোর বাপে নু কথা বুঝে না বে। আব্বা, হ্যাঁ। তুমি তো আমারে ছোটবেলা থেকে শহরে পাঠাইছো, পাঠাইছি। ঠিক আছে? আমি সেইখানে পড়াশোনা কইরা ওই দেশের ভাষা শিখে গেছি। এখন যে আমি এই দেশের ভাষায় কথা কইতে পারি না, চেষ্টা তো করি। চেষ্টা কিতা করস বেটি? তুই সিলটি ফুড়ি, এই শহরো থাকস করি সাফারক করে মাতা লাগবো নি? আমরার গাঁওর মায় মানুষ আছইন জানি, এরা নু তোরে এসে আবাদি কইবো, তোরও হুনিয়া কষ্ট লাগবো, ইখানটা তুই বুঝস না নি? কিছু কইবো না আব্বা, তুমি চলো তো। হ্যাঁ? চলো ঘরে যাই। আচ্ছা, আয়। আইও। ও বৃষ্টি। হ্যাঁ। আমি মামি। আমি রে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আমি আইছলাম, একটা খুশির খবর আনলাম আমি। তুমি আর কিতা খুশি খবর লই আইবায় রে বাবা? জি না, আমার চাকরি অই গেছে মামি। হ্যাঁ? আমার চাকরি অই গেছে। ও বেটা, তুমার চাকরি অই গেছে কিনি? ও, চাকরি কিতা সরকারি নি? জি অয় মামি, সরকারি চাকরি। আমার বেতন অইলো গি 25,000 টেকা, আর বাদে লায় লায় বাড়বো আরো। তুমার বেতন আরো বাড়বো নি? ইয়া বাবা রে, পুত তুমার লাগি যত দোয়া করছি, নমাজ পড়িয়া, জায়নামাজো বইয়া, ওই ফুয়াগুরে বালা একটা চাকরি দেও আল্লাহ মিলাইয়া। অয়, অয়, আম্মা পাঁচ ওয়াক্ত নামাজ পড়ইন আর তুমার লাগি দোয়া করইন, তুমার চাকরি অইতো। অয়, অয়, ঠিক আছে, সবর দোয়ায় আল্লাহর হুকুমে চাকরিটা অইছে। আর চাকরি যেহেতু অইছে, কমসে কম এখন আমরার মনর আশাখান পুরা অইলো। ও দেখো, তুই দেখি আমার বাড়ি লই যাস না। ফুয়ারে পানি আনিয়া দে, শরবত আনি দে, যা। শরবত মামি, আচ্ছা, ইটা লাগি রইতো না। ওই আর মামা কানো তে? ও তো আব্বা সকালকু বারইয়া গেছইন, এখনো আইছইন না। তুমার চাকরির কথা হুনলে যা খুশি অইবা। ও না, এই খুশি অইবা বুঝছি, ভাইয়া। ইয়া, তুই দেখি আমার বাড়ি লই যাচ্ছে। ও, আচ্ছা, যাইমু। আমি আত পা ধোয়া লাগবো থুড়া। ও, আচ্ছা, তে, আচ্ছা, ও, গিয়া টেবো ধর। টেবো ধর, যাও, যাও। আমি খানি রেডি করি, যাও। আচ্ছা। যা, বেটা লইয়া আমি খানি রেডি করি। ও বাবা, আমি ছাড়িয়া দিলাম। আচ্ছা, ওটা রাখো তুমি। আচ্ছা, ওই। হ্যাঁ, আব্বা, তুমি দেখি অনো, আম্মা তুমারে তুকাইরা। আমারে তোর মায় তুকাইতো কিতার লাগি? কেনে তুকাইতো? ও, মাছ মাংস আনতা বাজারতে। মাছ মাংস, মাছ মাংস খাইয়া করতোটা কিতা? আমারে অখানটা বুঝা। হে, তুই কিতা করতে? ওকে, দুবাইয়ে চাকরি অইছে। কিওর চাকরি? সরকারি চাকরি অইছে। ওয়ালাইকুম আসসালাম। কত দোয়া দুরুদ করছি রে বাবা তুমার চাকরির লাগি। ওই, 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 ঠিক আছে। মাছ মাংস, মাছ মাংস আনমু, কত তানি খাওয়াইমু, ইটা খুশির খবর না। হারা গাঁওত আমি মিষ্টি বাটিতাম। এরে ও মিষ্টির মা, তুমি কই গেলায়? ও হারি যাও। মামা আসলে বেশ খুশি অইছে। এ বেটি। আব্বা? কিন্তু তুই কিতা উকি ঝুঁকি মার দে? আর কইও না আব্বা। হ্যাঁ। এইখানে চাচাগো বাড়িতে কি যে, মানে কি যে অনুষ্ঠান, কি যে আনন্দ হইতাছে। সবাই কি কি যে কইতাছে, খুব মনে হয় আনন্দে আছে। কি যে হইছে ওগো বাড়িতে, কিছুই বুঝলাম না। আছাই তো, কিতা অত মাতামাতি, কুনটা তো বুঝিয়ার না। আমার কানো যেমন আস্তে আস্তে কিতা টন্নারি শব্দ। আব্বা, আমি অনেকক্ষণ থেকে একটু বোঝার চেষ্টা করতেছি, একটু শোনার চেষ্টা করতেছি, কি নিয়ে যে এত হইচই হইতেছে ওদের বাড়িতে, কিছুই বুঝতেছি না। দেখছো, তুমি শুনতে পাইতেছো? ও বেটি, আসলে তো খুব জোরে সোরে মাতামাতি অর, হ্যাঁ? শোনো আব্বা, হ্যাঁ। আমি একটু যাই দেখে আসি। না, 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 না। না, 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 তুই যাইতে কিতা করস বেটি? তুই বাড়িত যা, আমি লুকাইয়া গিয়া আস্তে আস্তে বুঝিয়া এই বিষয়টা জানি। আচ্ছা আব্বা, হ্যাঁ? তাহলে তুমি শুনে আসো, হ্যাঁ? যা, যা। আমি যাই। খাও বেটা, ওরা লও, আরো লও, খাও। বেশি করি খাইতায় বেটা, খাও। মাছ লও, মাংস লও। জি না, মামি, অইছে, অইছে, আমি আর খাইতাম না, আমার পেট ভরি গেছে, মামি। ইয়া আল্লাহ, ইতা কিতা কও বেটা, অখন তো খাইতায় ও। নতুন চাকরি পাইছো, বালা বালা খাইতায়, বেশি বেশি খাইতায়, খাও, লও আরো। জি, জি, না, খাইয়ার না। মামা কানো গেলা? বাজারো। ও, আচ্ছা, না, মামা আইলে একটু, আচ্ছা, ওইয়া খাইলাম, না, খাই না। আচ্ছা, মামার লগে আবার খাইবায় নে, খাও। তোমার মামা কত খুশি অইবা ইয়া খানি দেখলে। হ্যাঁ? আমার ভাইগনা গেদুর সরকারি চাকরি অইগেছে। আমার ভাইয়ে তো দেখলাম ফেস লাগাই দিছে। হে তো অত আদর আপ্যায়ন করিয়া যে খাওয়ার, এতে তো মনে হর হে তার ফুড়িরে তার গেছে গছাইতো চার। ইখান তো মানিয়া নিতাম নায়। ইগু, আমার ভাই ইগু একেবারে অশিক্ষিত, তার বউও অশিক্ষিত, ফুড়িও আধা শিক্ষিত। আর আমার ফুড়িরে আমি তো শহরো পাঠাইয়া, লেখাপড়া করাইয়া, মানষর মতো মানুষ হিসাবে গড়িয়া তুলছি। মসদ্দরে যদি তার ফুড়ি চাকরিয়ান বেটার গেছে বিয়া দিলায়, তে আমি সোনাউল্লার তো মান সম্মান ইজ্জত কুন্তাই থাকতো নায়। আমার একটা বিহিত ব্যবস্থা করাউ লাগবো। উফ, আব্বারে যে সেই কখন পাঠাইলাম যে একটু শুইনা আসো, কি হইছে, এখনো আসতেছে না। এতক্ষণ লাগে শুইনা আসতে? আমার তো আর ধৈর্য সইতেছে না। কখন যে আসবো আব্বা, আর শুনতে পামু কি যে হইছে। ও বেটি মণি, মণি গো। কি হইছে আব্বা? তুমি এত হাঁপাইতেছো কেন? ও বেটি, তোর মসদ্দর চাচার বাড়িত যেন এক আচানক খবর পাইলিছে, আমরার গেদুয়ে নু সরকারি চাকরি পাইলিছে। আব্বা, এটা তো ভালো খবর। আমার ফুফাতো ভাই সরকারি চাকরি পাইছে, আমার চাইতে খুশি আর কে কও তো? এই বেটি, ইটা খুশির খবর নায়, সোনাউল্লার লাগি ইটা দুঃখর খবর। কথা বুঝছস নি? দুঃখর খবর কি? কিসের জন্য দুঃখের খবর? আরে বাবা, তুই কেন বুঝতে নায়? ওই যে আমার ভাই মসদ্দর, হে তো চার তার ও ফুড়ির উপরে, ও আমার ভাইগনা, ও গেদুর লগে বিয়া দিলাইতো। কও কি আব্বা, এটা কোনো কথা? ওই আমার ওই চাচাতো বোন কি ওই গেদুর যোগ্য? ওর কোনো শিক্ষা দীক্ষা আছে? এ বেটি, হুন, তোরে এখান বুদ্ধি দেই, হ্যাঁ? এ যে সময় ঘর তনে বারইয়া অবায় যাইতো চাইবো নায় নি, তুই গিয়া আলগোছ কান্দাত গিয়া আস্তে আস্তে তারে মিঠা মিঠা কথা কইয়া ঘরো লইয়া আইবে। কথা বুঝছস নি? আচ্ছা আব্বা, তুমি চিন্তা করো না, তুমি যেইভাবে কইছো আমি ওইভাবেই ওরে ঘরে নিয়ে আসার চেষ্টা করুম। হুন, তুই অইলে সোনাউল্লার ফুড়ি, কুনু মন্তে বুঝাই সুঝাইয়া লইয়া ঘরো আইবে। আমি ছাড়াম, ও চাকরিজীবী ফুয়ার লগে তোরে বিয়া দিতাম গো মাই, যততাই কস না কেনে। সরকারি চাকরি। আচ্ছা গো মাই, তুই ব্রেইন খেলাইয়াউ কামটা করিস। আয় ঘরো আয়, ঘরো আয়। আচ্ছা আব্বা, চলো। আয়, আয়। ও বেটা ভাতিজা। ও চাচা, কিতা রে বা? কই থাকি আইরা? অনো বন্দো গেছলাম, থুড়া কাম করাত আছলাম রইদর মাঝে, এর মাঝে গেছে গি কুদালর আছাড় ভাঙ্গিয়া। ও, ও, ভালা অইছে। কুদালর আছাড় যদি না ভাঙতো, তে তুমিও ভাতিজা আইতায় পারো না, আর মিষ্টিও খাও না। কিতার মিষ্টি বেটা চাচা? ও বেটা ভাতিজা, মিষ্টি অইলো গিয়া আমার দামান্দে সরকারি চাকরি পাইছইন। সরকারি চাকরি পাইছইন, এর লাগি অউ উপলক্ষে নগদ গিয়া মনে করো মিষ্টি লইয়া আইছি, যাতে তুমাতান আস্তা গাঁওর অকলরে আমি মিষ্টি খাওয়াইতাম পারি। দামান্দে সরকারি চাকরি পাইছইন বলে কথা। ও চাচা, দামান দামান কও বা, বইনর বিয়া কুনদিন দিছইন? ও ভাতিজা, ফুড়ি এখনো বিয়া দিছি না, তবে হকলতা ঠিকঠাক করি তো রাখছি। অউ আমার দামান্দে পাইলিছইন সরকারি চাকরি, অউ আনন্দে আমি মিষ্টি বিলাইয়া দিয়ার, খালি বিলাইয়া দিয়ার না, চাচায় নানি একবারে খাওয়াইয়া দিলাম। ধরো, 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 খাও রে পুত, খাও, আল্লার হাওলা। আমার দামান্দর লাগিন দোয়া করিও, বুঝছো নি? সরকারি চাকরি পাইছইন, পয়লা অবস্থায় 25,000 টেকা বেতন, এর বাদে আরো বাড়বো। সারা গাঁওর মানষরে কইও, মসদ্দর বেটার দামান্দে সরকারি চাকরি পাইছইন, সরকারি চাকরি পাইছইন। আমার চাচায় কইরা, পাগলর লাখান কই থাকি মিষ্টি লইয়া আইলা। কইলা, দামান্দে কইলা, ফুড়িও বিয়া দিলাইছইন, তা কুনটাও বুঝলাম না। আল্লায়ও জানইন কিতা করতা তাইন। তা কইতো পারে।